ওই কিতা বে রুবি, মক্তার ভাই এদিকে এখন ভিডিও বানাই নি? কিতা ভিডিও বানাইতাম আমি? ও বড় ভাই, উবা রইবো, তোমার লগে একটা মাত আছে, উবা রইবো। কে ডাকে রে জানি রে, কিতা অইছে? ও ভাই, আয়, ও আমি আছি, আয়। কিতা রে বড় ভাই, আগে তো বহুত ভিডিও দেখতাম তোমার, চেন্নাই তো দেখতাম, ইতা লাইক, শেয়ার সবটা করতাম রে বো। আর এখন দেখি ভিডিও রে কিছু বানানো দেখি। ভিডিও আর বানাইয়া কিতা করতে? তুমি ওখানে লাইক দিলাইবা একটা, শেয়ার দিলাইবা একটা, একটা আমার অই গেল। একটা ভিডিও বানানিত কত কষ্ট, কত মেহনত, আর মানুষে সাপোর্ট করে না। সবে মিলিয়া যদি সাপোর্ট করতো, তে মনে করো নিজরও একটা উৎসাহ বাড়িল নে, আর ভালা ভালা বিনোদন মানুষরে দেখাইবার চেষ্টা করলাম। তো মানুষে দেখে না বা, আর ভিডিও বানাইয়াও বা কিতা করতে? বুঝি মেহনতর ফল পাওয়া যায় না, মানুষে মেহনতর ফল দিতে চায় না রে ভাই, বুঝছো না? যার কারণে এটা করে যখন দেখি এমন যে সময় পাই, আর মেইন অইলো গিয়া ভিডিও বানাইতে অইলে সময় লাগে, সময় যদি থাকে না তোমার কাছে, তে তুমি মনে করো ভিডিও বানাইতা পারবা না, পরিবারওয়ালা মানুষ তো বুঝতে পারে না, আর ভিডিও বানাইতে সময় লাগে। আচ্ছা, দেখমু নে, আর আছে তো ভালা। ভাই, যাই গিয়া, বাদে মিলমু তোমার লগে। ওই, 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 যা। ওই কিতা বে রুবি, মক্তার ভাই এদিকে এখন ভিডিও বানাই নি? কিতা ভিডিও বানাইতাম আমি? মানুষে লাইকও করইন না, কমেন্টও করইন না, শেয়ারও করইন না, ভিডিও বানাইতা কিতা বানাইতা, মানে এলানো করইন না মানুষে। আবার তানোর ভিউ বেটা 1.5 লাখ, 2 লাখ বেটা গিয়া আছে জানো। তাইন যে মানে সোশ্যাল মিডিয়াত আট অইন, মানে কন্টিনিউ ভিডিও করইন, মানে তানোর স্বপ্ন পুরা অই গিয়ে, বুঝছো? তে চল আমরা তানোর লগে থাকমু। আমরা লগে থাকমু, তানোরে সাপোর্ট দিমু, করমু আমরা। আমরাও লগে থাকমু। আর আপনারা লগে থাকতা।